పవన్ కళ్యాణ్ నిన్న రిపబ్లిక్ సినిమా ఫంక్షన్‌లో పరిశ్రమ గురించి, రాజకీయాల గురించి మాట్లాడిన దాని మీద ఈరోజు 10 టీవీలో చర్చ పెట్టారు. కానీ ఏదో సాంకేతిక సమస్యల వల్ల అది చాలా అంతరాయాలొచ్చాయి. అందుకనే స్పష్టంగా చెప్తున్నాను. మొదటిది, పవర్ స్టార్‌గా ఆయన పరిశ్రమ గురించి, ప్రభుత్వ విధానము, ఆన్‌లైను సరైందా కాదా వీటన్నిటి మీద తప్పకుండా అభిప్రాయం చెప్పొచ్చు. చెప్పడానికి ఆయన ప్రతినిధి వర్గంలో కూడా వెళ్ళొచ్చు. పైగా అది ఈ మొత్తానికి పెద్దన్న పాత్ర వహిస్తుంది చిరంజీవే కాబట్టి చిరంజీవిది కూడా చెప్పొచ్చు. కానీ ఒక విధంగా ఆయన జనసేనానిలాగా మాట్లాడారు. చిరంజీవి సినీ సేనానిలాగా ప్రభుత్వంతో చర్చలు జరుపుతుంటే పవన్ కళ్యాణ్ జనసేనానిలాగా మాట్లాడినట్టు కనిపించింది. తనను వైసీపీ టార్గెట్ చేస్తుంది కాబట్టి తను వైసీపీని టార్గెట్ చేసి సభలో మాట్లాడడం తప్ప మొత్తం పరిశ్రమ, దాని అభిప్రాయాలు వాటి గురించి రాదు. మీకు తెలుసు, నేను ఈ ఆన్లైన్ విధానం వచ్చిన రోజే ఒక పోస్ట్ పెట్టాను. ప్రభుత్వం చేయాల్సిన పనులు చాలా ఉండగా ఇది చేస్తారని. దాని మీద మంత్రి కూడా కొంచెం ఎకచక్కంగా మాట్లాడారు. ఆ తర్వాత పరిశ్రమ ఆదిశేషగిరి గారు వీళ్ళందరూ వెళ్ళి మాట్లాడాక మేమే అడిగాము, చాలా రాష్ట్రాల్లో ఉంది, మన రాష్ట్రంలో కూడా పెట్టండి అని మేమే అడిగాము. అయితే అదే సమయంలో టికెట్లు రేట్లు పెంచుకోవడానికి అవకాశం ఇవ్వండి అని అడిగాము. 2 పరిశీలిస్తామని చెప్పారు అన్నారు. ఉభయతారకంగా వాళ్ళ రేట్లు పెరగటం, వీళ్ళకి ఆదాయం పెరగటం జరుగుతుందా అని కూడా నేను కామెంట్ చేశాను. మరి ఈ దశలో పవన్ కళ్యాణ్ దాదాపు గబ్బర్ సింగ్ రేంజ్లో ఇవన్నీ ఈ వేదిక మీద మాట్లాడారు. మాట్లాడదలుచుకున్నారంటే తనను టార్గెట్ చేసి పరిశ్రమను దెబ్బతీస్తున్నారు అనేది ఆయన. అదే సమయంలో ఆదాయాలు, పారితోషికాలు వీటన్నిటి గురించి చర్చించారు. ఇవన్నీ చాలా విస్తృతమైన అంశాలు. పైగా సాయి ధరమ్ తేజ్ సినిమా దానికి సంబంధించి వచ్చినప్పుడు ఇంత మాట్లాడతారని ఎవరు ఊహించరు. ఆ మొదట్లో దాన్ని కొంచెం హర్షించినటువంటి దిల్ రాజు లాంటి వాళ్ళు కూడా తర్వాత ఆ మొత్తం అక్కడ బాడీ లాంగ్వేజ్లు అవన్నీ కనుక చూస్తే అది పరిధి ఎక్కడికో వెళ్ళిపోయింది. ఏదైనా ఇప్పటికైనా సరే పరిశ్రమను కాపాడుకోవటం, పరిశ్రమలో పనిచేసే వాళ్ళను రక్షించుకోవటం, మంచి సినిమాలు వచ్చేట్టు చూసుకోవటం ఒకటి. ప్రభుత్వం కూడా ఎంతసేపటికి వీళ్ళు చాలా ఎక్కువ పారితోషికాలు తీసుకుంటున్నారు, మొత్తం కొల్లగొడుతున్నారనే అభిప్రాయాలు చట్టబద్ధంగా ఏం చేయొచ్చు, కానీ అంతకుమించి అదుపు చేసే అవకాశం ఏ ప్రభుత్వానికి లేదు. మూడోది, మోహన్ బాబు, ప్రకాష్ రాజు, లేకపోతే ఈ రకరకాల పేర్లు వచ్చాయి అక్కడ. మోహన్ బాబు ప్రభుత్వానికి ప్రతినిధి అన్నట్టుగా మోహన్ బాబు గురించి చాలాసార్లు ఆయన ప్రస్తావించారు. ఆ 2 కుటుంబాల మధ్య ఉన్న వాద వివాదాలు మనం గతంలో చూసాం. ఇటీవల ఆ పరిస్థితి లేదు. ఇప్పుడు ఎన్నికల్లో మళ్ళీ రావచ్చు. మరి దాని ప్రభావం కూడా దీని మీద ఉందేమో మనకు తెలుస్తుంది. ప్రకాష్ రాజు చేసే ఒక పెద్ద పోరాటం నిజానికి కేంద్రంలో ఉన్న బీజేపీ ప్రభుత్వం, సంఘ పరివారు, భావ ప్రకటన స్వేచ్ఛ మీద, చిత్రాల మీద, మీడియా మీద చేస్తున్న దాడులు వీటి గురించి చాలా ఆయన పోరాడుతున్నారు. మరి పవన్ కళ్యాణ్ ప్రసంగంలో ఎక్కడ ఆ ప్రసక్తి రాలేదు అసలు. రాష్ట్రం గురించి తప్ప షూటింగులు కూడా ముందే ధ్వంసం చేసిన పరిస్థితి దేశంలో ఉంది. దాని గురించి ఎందుకు మాట్లాడలేదు? ఆయన ఇచ్చిన హిట్లర్ ఉదాహరణ ఇచ్చారు. కమ్యూనిస్టుల కోసం వచ్చారు, సోషలిస్టుల కోసం వచ్చారు, క్యాథలిక్కుల కోసం వచ్చారు, నా కోసం ఎవరు మిగలలేదని. ఈ పరిస్థితి దేశంలో ఉందని చాలామంది భావిస్తున్నారు. దాని జోలికి కూడా వెళ్ళలేదు. తర్వాత ఇడుపులపాయలో నిధులు వాటి మీద తప్పకుండా కేంద్రం, సిబిఐ అలాంటి అవకాశం ఉంటే దర్యాప్తు చేయొచ్చు. కానీ వాళ్ళు సోనూ సూద్ మీద దర్యాప్తు చేస్తున్నారు, జావేద్ అఖ్తర్ మీద కేసు పెడుతున్నారు. ఇవన్నీ జరుగుతున్నాయి. జగన్ ప్రభుత్వం యొక్క విధానం, ఆన్లైన్ టికెట్ల విధానం సరికాదనుకుంటే దాన్ని ప్రముఖ నటుడుగా, పరిశ్రమ ప్రతినిధిగా మాట్లాడడానికి పూర్తి హక్కు, అవకాశం ఉంది. అదే సమయంలో జనసేనానిగా వైసీపీ మీద విమర్శలు చేయదలుచుకుంటే అది చిత్ర పరిశ్రమ ద్వారా అయితే జరగదు. ఇదంతా కూడా చిత్ర పరిశ్రమతో ప్రభుత్వానికి సంబంధం లేకపోవడం వల్ల. అంటే మరి సురేష్ బాబు లాంటి వాళ్ళు, మాకు మంచి సంబంధాలు ఉన్నాయి పరిశ్రమతో, చిరంజీవి చాలాసార్లు అభినందించడం ఇదంతా చూసాం. కాబట్టి పరిశ్రమలో వైరుధ్యాలు, పవన్ కళ్యాణ్ వ్యక్తిగత అభిప్రాయాలు కూడా ఇక్కడ ఉన్నాయి. అలాగే కనికరించండి అని చిరంజీవి అన్నప్పుడు నేను మాట్లాడాను. కనికరించండి అని చిరంజీవి అంటుంటే కాలిపోతారు అని పవన్ కళ్యాణ్ హెచ్చరిస్తున్నారు. ఈ రెండింటి మధ్యలో విపరీతమైన అగాధం ఉంది. కనికరించడము, కాలిపోవడము రెండూ అక్కర్లేదు. పరిశ్రమ, దాని ఆదాయము, దాని హక్కులు, దానికి సంబంధించిన అంశాలు, ప్రభుత్వం నుంచి కోరేది వద్దనేది, కోర్టులు, హక్కులు, చాలా వేదికలు ఉన్నాయి, చర్చలు జరుగుతున్నాయి మౌలికంగా. మరి అటువంటిప్పుడు ఇది ఎందుకో ఇంత పెద్ద ట్విస్ట్ వచ్చింది?
ఇంకా సంబంధిత మంత్రి ఆయన మాట్లాడింది తప్ప ఒప్ప పక్కన పెడితే పదే పదే సన్నాసి అది ఇది అని అనటము ఇవన్నీ అంటే పవన్ కళ్యాణ్ కొంచెం నేను అదే అన్నాను, గబ్బర్ సింగ్ మోడ్లోకి వెళ్ళినట్టుగా ఉన్నారు. మద్యం అమ్మొచ్చా లేదా ఇంకోటి చేయొచ్చా, డ్రగ్స్ రావచ్చా, అది ఏవి జరగకూడదు. కానీ ఏ పోరాటం అక్కడ, ఏ ఉద్యమం ఎక్కడ అనేది ఆ విధంగా చేయాల్సి ఉంటుంది. మరి పవన్ కళ్యాణ్ భాషలో కానీ లేకపోతే భవిష్యత్తు దూకుడు కానీ ఇది ఒక సంకేతం అన్నది కూడా మనకు ముందు ముందు తెలుస్తుంది. నాకు తెలిసి దీని అంతటినీ కూడా మళ్ళీ ఒక లైన్లో పెట్టి చర్చలు సక్రమంగా జరగడానికి చిరంజీవి లేదా దిల్ రాజు ఇట్లాంటి వాళ్ళు చొరవ తీసుకుంటారని చెప్పి భావించాలి. ఈ రిపబ్లిక్ వైసీపీ రిపబ్లిక్ కాదు, మోడీ రిపబ్లిక్ కాదు. అసలు ఆ మాటకు వస్తే ఇది పవన్ కళ్యాణ్ రిపబ్లిక్ కూడా కాదు, సాయిధరం తేజ్ సంబంధించింది. మీడియా మీద కూడా పవన్ కళ్యాణ్ మాట్లాడారు. వాస్తవానికి మీడియా అవసరాన్ని మించి ఎక్కువ ప్రాధాన్యత ఇచ్చింది అనే ఒక పెద్ద చర్చ నడిచింది. లేదు ఆయనేమో ఎక్కువ స్పీడ్లో వెళ్ళారా లేదా అన్న దాని మీద ఆయన ఎందుకు పరిశోధనలు అన్నట్టుగా ఆయన మాట్లాడారు. అది కూడా మనం అప్పుడు చెప్పుకున్నాం. అందుకని మీడియా కూడా సమయం మనం పాటించాల్సిన అవసరం ఉంటుంది. అదే సమయంలో మీడియా కొంతవరకే చెప్పాలి, ఇంకో భాగం చెప్పకూడదు అని శాసిస్తే మళ్ళీ అది సినిమా వాళ్ళకి చెప్పినట్టే అవుతుంది కదా. ఇంకోటి మోహన్ బాబు ఆయన కాలేజీలు టికెట్ల గురించి చెప్పారు. నేను వేరే వీడియో చేశాను. ఎయిడెడ్ కాలేజీలు కూడా ఏ విధంగా మూతపడిపోతున్నాయి, ప్రైవేట్ పరం అవుతున్నాయని. అది కూడా మరి ఆయన దృష్టిలో ఉందో లేదో మనకు తెలియదు. పరిశ్రమ దిల్ రాజుది కాదు, లేకపోతే సురేష్ బాబుది కాదు, లేకపోతే అల్లు అరవింద్ది కాదు అన్నప్పుడు పవన్ కళ్యాణ్ది కూడా కాదు. పవన్ కళ్యాణ్ మిత్రులు ఆవేశంగా మాట్లాడతారు, అదంతా నిజమే. కానీ నిన్న అంత సుదీర్ఘంగా అన్ని అంశాలు ఒకటే వేదిక మీద, అందులో పరిశ్రమకు ప్రభుత్వానికి మధ్యలో చర్చలు జరుగుతున్నప్పుడు మాట్లాడడం మటుకు రాజకీయ కోణాన్ని ఎక్కువగా తలపింపజేసింది. దానికి విడిగా మళ్ళీ ఆయన వివరణ ఇస్తారేమో చూడాలి. ప్రభుత్వం కూడా దీన్ని ఆధారంగా చేసుకొని తన విధానం నిర్ణయించుకోకూడదు. వైసీపీ వాళ్ళు చాలామంది దోపిడీ ఇవన్నీ మాట్లాడుతున్నారు. చాలా కోణాల్లో చాలా అంశాలు ఉన్నాయి దీంట్లో. దగ్గర పరిశ్రమ అంటేనే, సినిమాలు అంటేనే దోపిడీ అన్నట్టుగా దాన్ని ఏదో అరికట్టడం తక్షణ కర్తవ్యం అన్నట్టు వాళ్ళు కూడా భావించాల్సిన పని లేదు. ఇది కొంచెం సంక్లిష్టమైన వ్యవహారంగా ఉంటే ఈ మాటలతో మరింత జటిలమైంది. దీన్ని మళ్ళీ సరిగ్గా చర్చల పట్టాలు ఎక్కించి సమగ్రమైన విధానంతో రావాల్సి ఉంటుంది. పరిశ్రమ తను ఏం కోరుకుంటుందో తను చెప్పాలి. రాష్ట్ర విభజన తర్వాత ఆంధ్రప్రదేశ్లో ప్రేక్షకులు ఆదరణ ఎక్కువగా ఉన్నప్పటికీ పరిశ్రమ లేదు. ఎవరో అన్నట్టుగా అక్కడ ఎగ్జిబిటర్ సెక్టార్ మాత్రమే ఉంది. దాన్ని కూడా దృష్టిలో పెట్టుకొని చేయాల్సి ఉంటుంది. దీన్ని పెంచుకోవటం కాకుండా పరిష్కరించుకోవటం అన్నది ఇక్కడ ముఖ్యమవుతుంది. ఎవరు సన్యాసులు కాదు, ఎవరు సార్వభౌములు కాదు.